నమస్కారము. సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్కి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. నేను హైదరాబాదులోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, టిన్నిటస్, వర్టిగో ప్రాబ్లమ్స్కి, వినికిడి సమస్యలకి, బ్రీతింగ్ ప్రాబ్లమ్స్కి, వాయిస్ అండ్ స్నోరింగ్ ప్రాబ్లమ్స్కి అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయి. చాలామందిలో ఇవాళ డ్రై కాఫ్ అనేది కామన్ అయిపోయిందండి. బేసిక్గా దగ్గు వస్తూ ఉంటుంది. అది డే టైంలో కావచ్చు, నైట్ టైంలో కావచ్చు, వస్తే ఆగదన్నమాట. అంటే మనకు థ్రోట్ ఇరిటేట్ అయ్యి దాని నుంచి దగ్గు వస్తుంది. దీన్ని ఇరిటేటింగ్ కాఫ్ అంటాం అన్నమాట. ఈ ఇరిటేటింగ్ కాఫ్ అనేది మనకి సాధారణంగా థ్రోట్ డ్రై అయినప్పుడు వస్తుంటుంది. చాలా మందిలో మనం చూసేది ఏంటంటే వాళ్ళు ఎక్కువ మాట్లాడుతూ ఉంటారు, నీళ్లు తాగరు అనమాట. ఈ నీళ్లు తాగకుండా ఎక్కువ మాట్లాడేటప్పుడు గొంతులో ఏమవుతుంది, ఎండిపోయి ఫారిన్ బాడీ సెన్సేషన్ వచ్చి ఎమ్మటే దగ్గు వస్తుంది అనమాట. ఇది సాధారణమైన కారణం. అందుకనే ఎవరికైనా కూడా దగ్గు వచ్చేటప్పుడు మనం ఎమ్మటే కొంచెం నీళ్లు తాగండిరా అంటాం. అంటే నీళ్ళు అనేది గొంతుని హైడ్రేట్ చేసి సూతింగ్ ఎఫెక్ట్ని ఇచ్చి ఇరిటేషన్ తగ్గించి దగ్గును తగ్గిస్తుంది అనమాట. రెండోది ఏంటంటే ఇవాళ పొల్యూటెంట్స్ అనేవి చాలా ఎక్కువైపోయినాయండి. అది మనకు వెహికల్ పొల్యూషన్ కావచ్చు, ఇండస్ట్రియల్ పొల్యూషన్ కావచ్చు, కెమికల్ పొల్యూషన్ కావచ్చు. ఇలా పొల్యూటెంట్స్ ఎక్కువైపోవటం వలన మనం ఇన్హేల్ చేసిన పార్టికల్స్ అన్ని గొంతులో లాడ్జ్ అయిపోయి అక్కడ మనకు దగ్గు వస్తుంటుంది. ఒక్కోసారి చూసినట్లయితే మనం సడన్గా ఏదైనా పెయింట్కి ఎక్స్పోజ్ అయినా, స్ట్రాంగ్ స్మెల్కి ఎక్స్పోజ్ అయినా, ఒక్కోసారి మనం పూజ టైంలో దీపారాధనకి ఎక్స్పోజ్ అయినా కూడా దగ్గు వస్తూ ఉంటుంది అనమాట. బేసిక్గా ఏంటంటే ఇక్కడ ఆ పొల్యూటెంట్స్ అనేవి మన గొంతుని ఇరిటేట్ చేసి దగ్గు వచ్చేటట్టు చేస్తాయి. ఇంకోటి ఏంటంటే ఇవాళ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. ఇది ఇవాళ చాలా కామన్ అయిపోయిందండి. మన పొట్టలో ఉన్న యాసిడ్ కంటెంట్ అనేది గొంతులోకి వచ్చి ఇరిటేట్ చేస్తాను అనమాట. అప్పుడు అక్కడ ఇన్ఫ్లమేషన్ వచ్చేసి మనకు దగ్గు వస్తుంటుంది. గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అనేది ఇవాళ మన లైఫ్ స్టైల్ చేంజ్ కావటం వలన, స్ట్రెస్ అనుకోండి, ప్రాపర్ టయానికి ఫుడ్ తీసుకోకపోవటం అనుకోండి, జంక్ ఫుడ్ ఎక్కువ తినటం అనుకోండి, ఒబేసిటీ అనుకోండి, ఇటు రకరకాల కారణాల నుంచి వాళ్ళ మనకి ఈ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ పెరిగింది. దీనివల్ల మనకి కాఫ్, ఎస్పెషలీ నైట్ టైం కాఫ్ వస్తుంటుంది అనమాట. నాక్టర్నల్ కాఫ్ అంటాం. మనం ఏంటంటే పనుకునే ముందు పొట్ట నిండుగా తినేసి పనుకోవటం వలన నైట్ అది రీగర్జిటేట్ అయ్యి థ్రోట్లో ఇన్ఫ్లమేషన్ వచ్చేసి కాఫ్ వస్తుంది అనమాట. నిద్రలో ఒక్కోసారి వాళ్ళకి చాలా భయం వేస్తుంది. ఎందుకంటే లారింగోస్పాజం వచ్చి బ్రీతింగ్ కూడా ఆగిపోయినంత పని అవుతుంది అనమాట. సో వీళ్ళు ఎమ్మటే కొంచెం నీళ్లు తాగినట్లయితే అక్కడ ఉన్న యాసిడ్ని కొంచెం న్యూట్రలైజ్ చేసి సివియరిటీని తగ్గిస్తుంది. మోర్ ఇంపార్టెంట్ ఇవాళ కామన్గా చూస్తుంది ఏంటంటే పేషెంట్ దగ్గుతోటి వస్తాడు, నైట్ బాగా దగ్గు వస్తుందండి అంటాడు. వాళ్ళకి ముక్కు మూసుకోవటం కానీ, ముక్కుల మిటి కారటం కానీ, తలనొప్పి కానీ ఏముండదు అన్నమాట. ఒక్కోసారి సైనస్ డిసీజ్ నుంచి కూడా పోస్ట్ నేసల్ డ్రిప్ ఉండి ముక్కు నుంచి గొంతులోకి నైట్ సెక్రీషన్స్ పోయి అక్కడ అక్యుములేట్ అయ్యి కాఫ్ వస్తుంది అనమాట. పేషెంట్ అడిగితే ఒక్కోసారి సిటీ స్కాన్ చేయించమని, ఏమంటే సైనస్ ప్రాబ్లం ఏం లేదు కదా, దాని సిమ్టమ్స్ ఏం లేవు కదా అంటారు. కానీ పోస్ట్ నేసల్ డ్రిప్ ఓన్లీ సిమ్టమ్, కాఫ్ కూడా ఓన్లీ సిమ్టమ్ అనమాట. సిటీ స్కాన్ చేసినప్పుడు ఇలాంటి వాళ్ళు చాలా మందిలో కూడా సైనస్ ప్రాబ్లము బయటకు వచ్చిందన్నమాట. సో మనకి కాఫ్ రావటానికి రకరకాల కారణాలతో పాటు సైనసైటిస్ అనేది వన్ ఆఫ్ ద ఇంపార్టెంట్ రీజను. మిగతా సిమ్టమ్స్ ఏమీ లేకపోయినా సైనసైటిస్ గురించి మనం డయాగ్నోజ్ చేసుకోవాలి, ఎవాల్యుయేట్ చేసుకోవాలి, అవసరమైన టెస్టులు చేసుకోవాలన్నమాట. సో మీకు ఎవరికైనా కూడా నైట్ కాఫ్ ఉన్నా, డే టైం కాఫ్ ఉన్నా, ఎస్పెషల్లీ ఇరిటేటింగ్ థ్రోట్ ఫెరింజియల్ కాఫ్ ఉన్నట్లయితే హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ అవసరమైన టెస్టులు చేసి సైనసైటిస్ ప్రాబ్లం ఉన్నట్లయితే దానికి అవసరమైన మందులతో కానీ, చిన్న ఆపరేషన్తో కానీ నయం చేసి మీ దగ్గును తగ్గించవచ్చు. ఫర్ ఫర్దర్ అప్డేట్ సబ్స్క్రైబ్ సోషల్ పోస్ట్ హెల్త్ ఛానల్ యూట్యూబ్.